హాయ్ ఫ్రెండ్స్, ఇవి బ్రీడింగ్ ఫామ్ యొక్క పుంజులు, బాయిలర్ పేరెంట్స్. వీటి యొక్క షిమ్మని ఎలా తీస్తూ ఉంటారు, ఇన్స్పెక్షన్ ఎలా చేస్తూ ఉంటారు అనేది వీడియోలు చూడండి. మనము కూడా మన జాతి పుంజులకు షిమ్మని తీసి మన పెట్టలకైతే మనము ఈ విధంగా అయితే ఇన్స్పెక్షన్ చేసినట్లయితే క్వాలిటీ బాగుంటూ ఉంటుంది. షిమ్మన్ క్వాలిటీ పిల్లలు కూడా బాగుంటూ ఉంటాయి. 100% పిల్లలు అయితే అవుతూ ఉంటాయి. ఫ్రెండ్స్ గమనించండి, వీటికి మనకి ఏమేమి కావాలి అనేటివి మనకి ఇలా కనబడుతూ ఉన్నాయి కదా. ఇలా మనం చూసినట్లయితే రబ్బర్ ట్యూబు, ఇది రబ్బర్ ట్యూబు. తర్వాత గ్లాసు టిప్స్, వీటిని టిప్స్ అంటూ ఉంటారు. ఈ టిప్స్ ఆ ట్యూబ్కి ఎక్కించి సిరంజి ద్వారా మనము కోళ్ళకి ఇవ్వాల్సి ఉంటుంది. ఇవన్నీ కూడా మనకు ఆన్లైన్లో దొరుకుతూ ఉంటాయి. ఓకే ఫ్రెండ్స్, గమనించండి, మీరు కూడా మీ కోళ్ళకు ప్రయత్నం చేయండి.